ఢీకొట్టింది. కలబుర్గి జిల్లా కమలాపురంలో గూడ్స్ లారీని ఆరెంజ్ ట్రావెలర్స్ కు చెందిన స్లీపర్ బస్సు బలంగా ఢీకొట్టి పక్కనే ఉన్న ఓ గుంతలో బోల్తా పడింది. ఈ క్రమంలో మంటలు చెలరేగడంతో నిమిషాల వ్యవధిలో బస్సు కాల్పోయింది. ఈ ఘటనలో 8 మంది ప్రయాణికులు సజీవ దహనమయ్యారు. మరో 27 మంది గాయపడ్డారు. మృతుల్లో హైదరాబాద్కు చెందిన సాఫ్ట్వేర్ ఇంజనీర్ అర్జున్ కుమార్, అతని భార్య బివాన్, దీక్షిత్, అనితారాజు, శివకుమార్, రవలితో పాటు మరొకరు ఉన్నారు. మృతులు క్షతగాత్రులను హైదరాబాద్ బొల్లారంలోని రిసాల బజార్కు చెందిన వారిగా గుర్తించారు. పుట్టినరోజు వేడుకల కోసం 2 కుటుంబాలకు చెందిన 32 మంది గోవాకు వెళ్లారు. వీరిలో 21 మంది ఓ కుటుంబం, 11 మంది మరో కుటుంబం. తిరుగు ప్రయాణంలో బస్సు గోవా నుంచి హైదరాబాద్కు వస్తుండగా శ్రీరంగపట్నం బీదర్ హైవేపై ఈ ఘోర దుర్ఘటన జరిగింది. ప్రమాదం జరిగిన సమయంలో బస్సులో డ్రైవర్, 2 సహాయకులు సహా మొత్తం 35 మంది ప్రయాణికులు ఉన్నారు. క్షతగాత్రులను స్థానికులు రక్షించి కలబుర్గి పరిధిలోని 3 ప్రైవేట్ ఆసుపత్రులకు తరలించారు. पूरा